sí. Oh. Oye, mané, venga lo de tan no es una, no es un nigga ni ni más que un tan pato una rata. Oh. Vai, tan pana, no, yo le digo. Han visto, le no como ni más huincha, y un, guan, mara, venga lo ni trae, mané, coronator gordara, vini de ya donde. Oh, oh, oh. Mané, coronator, coronator gordar, ar, gua. Gua gordar. Sampai jadung kan karbari hendak lanai. Ma? Karbari hendak lanai. Restoran berapa? Restoran apa? Mencuba yang. Kena song. Sampai. Biji nak tukai nak tangbai. Shui shui kalau hebai. Ad mas biniu nak ukar lagi saja ber. Bukan. Ada yang kalau rumah kalau hidung deh hendak guri gosok sabri ni jual kolasi kau deng. Ini berarti kita jadi deh. Sungguh ya. Ang ni kau ya, ang jeng ni orang hai pasai sih mende, aduau, ang jeng sah bersih sanai, ang ni prove nang kau ba, ang ni nukor ni, ada ang ni kan ni kan, cuma nuna kentarukan, ada nih ang ni abu, kumai ang jeng ngadong dah, ang kita usah ngadong mana dah ya. Oh, asa, tiga nih, bisher kau ang lab, labutan nih ada, tapi, kintu mobile number apa nih ni ba? Oh, bener. Asa tu. Ini YouTube orang lain nari mondar, angkut sponsor tu sih naik baik. Oh, angkut mana? Isu rasa tu yang nang. Tapi bila minggu nak tayar sih dia deh. Oh, tayar sih entah, tayar sih entah, hampir tu. Kena so ada, bini minggu nak tayar sih logai naik sih. Oh. Baik. Oh. Mana tu? Kerjung tu, dia dia bazi ya, bini minggu nak naik meja biar tayar sih. Bilkul nukai mana? Oh. Cello nuye. Oh. Tapi bini nua kira baru dia deh, ang bini nua tang lay kui lay tang baik naik sih. Makam impre. Dulabari. Bini bima senang kumcigo. Bini bima, bima ni nak, bima ni nak kogen, bima ni nak kawang bau bay. Sampai bida, bida sani tu yang, bida sasi nak bola, hene bola. Bola. Kui undia, kui corona tu kau payu, corona tu kan jual dengna. Pamil, mana corona tu ni, mana karbari hendak jual dengan ni, karbari. Karbar zat. Gender kat bida hendak jual. Dia hendak apa berat kugadong? Saya rasa tidak. Hujung bel, hujung na angkut pun rela korban sebab angin hendak berat lebih mana? Bising tu tentu berat kasri kah bini, hawa kuaya pun biok ini mana? Kuaya hendak lagi, karbari hendak. Mana bisa rendong oleh? Ah, bila na angin jadi pas pun joy angin hawa kau, bila di bazar pun kata deng mana? Angkut hawa mana? Bila di bazar pun hujung jodoh orang balik sini. Ampai, saya kau nunggu nunggu saya tu silas mana? Ampai angko bis konjoi hina ya, bis yang sangat besar. Konjoi na sunju bini nama. Hah? Konjoi na sunju bini nama. Konjoi bu, konjoi boro, konjoi. Di kau na sunju, sunju lalai berapa bini angko? Oh, jangan nama konjoi sah bini sah tiga kerang angis juga, ang nausir. Oh. Mana urin na sunju hina, mana dia pias buka sunju ni le. Konjoi sah, konjoi. รออันจากรออาซาหนึ่งรอถ้ามันเนี้ยบีชุดก็พิกรึเนอะเหรอพิกรึเนอะไรกันอันไปบีนิวหนาวหนึ่งคุณลุงหัวกันนั่งอ้าวคุณอาส่งอังคูการ์ลี่นี่การ์ลี่นี่สิ่งเงือบเยอะอังคูมันเนี้ยการ์ขังไงสิ่งอังคูน่าเกลียดนะพี่ถึงจะมันอังบีก็บีบีเขาเขาดึงน้องไปดิฟ้าควันนั่งหลานนั่นเองคุณชิไปนะนี่นี่นัวคุยดึงอังคูหลังอังนั่งคุณนั่งถึงเก้านั่นเองมันเนี้ยหนึ่งลัด มันก็กันนะทางนั้นเลยอาเรื่องการเรียนภาษาญี่ปุ่นเราหลายปีไปอันนึงไปดีกว่ามันนั่งบอกว่าไหนอ่ะวิวเขาเราจะลบกันถ้าชิ้นดีวิเขาบุญนักเดิมมันบุญนักเดิมนั่งเข็นตัวไปเขาบ้าใช่ไหมซึ่งการเรียนดีวิเชียงรายตรงมันน่าอุ้มมิดไหนบางทีเขาเราเนี่ยจีอาไม่มาเอาขาดหลังเนี่ยอาไม่มาทอดมันจะเลยหนึ่งชิ้นก็เรื่องจีซึ่งอันนี้พากินคนละนั่นนี่หนึ่งชิ้นก็เรื่องเราขำดังขึ้นหน้าบุ้งเข้าไปอีกคู่รู้ไหมว่าเป็นยังไงคู่กันอะไรกันเยอะ ชิบิงชิบิงมีมันทางนั่งก็ข้ามจากกันดีบ้างจะขับรถอะไรข้ามดูไปเอาดูไปเอาช่างนึงเขาต้องมันได้ช่างในเชียงจะได้หรือไปไทยมันนะอังคุณหลักชิ้นนึงเขาไปไทยมันอะไรไปดูไปมีดูไปทางบ้านไทยทางสุนทรภาษาพิลาลี่ยันเลยเหมือนทำอะไรมาเนอะดูไปเอาช่างเนอะเพื่อกูหัดเจียวเนอะในวิสตรีนี้เขามันนี่คือมันเรื่องเดียวกับใบเดียวเนอะเมาหนาเนยังจะทักคือเดออังเวอร์หนึ่งจะไม่ต้องถักชิ้นนี้ใช้เดียวก็ที่จะไปจะไปหนึ่งเบอร์ หนึ่งก็ยังคุกการณ์ทางบ้านไปกูบนหนึ่งเดียวคุณไลฟ์ในใครแช่หนึ่งคุณไลฟ์แช่ที่เมื่อหนึ่งคุ
อนึงคนลาชีนนั่นทางดึงมันนึงเอาน้ำหูคารมในยาเลียเลยอ๋อไปอันรู้หมดจ้าเวลาที่คุยกับลำดึงมันคุยชิมนั่นเองที่ยาอันตัวเวลเชื่อตัวเวลนี้นะบ้านจะขัดไปทางชีก็ต้องไปขัดมาเรื่อยอือจังหวะนั้นทางบ้านทุกคนจะลงมาเดือบีรัดคุยชามันนะมันชิมบ่โอ้บีบ้านจะขังละบีบ้านจะขังแล้วก็นั่งมันด่าอือไปอ่าพุทธาดีคุณนี่ว่าใช่มาเลยอะค่ะเบอร์ก็ได้ก็เดินวานั่งเบอร์ก็ทุกชาติลูกชุดต้องมาบ้านกูต้องเออบินี่เนี่ยบ้องบ้านกูต้องมาหาอุ้มไปเออที่ไปเดียงอะก็อันนั้นคุยกันฉันเนอะบ้างอันนี้หนูคุยกันอุ้มไปตรงเนี่ยรูปะกีรวามพายมาดูบุรีไปโน่นนะโอ้คุณท่าจะบริการได้สิบเบอร์อันนี้บิชิตบัวชิมพอยจะลูกบาริชิมนั่งเขาในเบไอซีที่ชิมพอยไอซีชิมพอยนั่งเขาจะมีรูมอลาบนั้นเลยจะหันหน้าจะมีนกคอจะมีการมีจังไรเลยเด็ดเดินบ้านน้ำมีสิ่งนั้นแล้วก็พี่เชื่อไม่จำผ่านในนงลาบีคนใจกุนดาจะมาใช้ทับไปเย้ผมตรงนั้นไปบีแมนนะการ์ดค่ะสกังเบอร์อะไรหัวกระนังจึงนะเออหินจอกกระนังขาจึงนะเชิงรานนั้นในบีจีคลำหัวดึงเบียบีแมนเนี่ยใช่เอาเงินนี้คือบีจีในคลำเสร็จแล้วเราจะเชื่อเขาหัวหินจกุนังค่ะนั่นจึงชนะเขาเยอะไปบินคันไปทันน่าชัดบุษย์กระดมอารมณ์มีชีลังไปดินน้ำไปบินนี่ก็เราเชื่อไปจึงนี่การนี่จึงเบงกอลเราทำพัดมาเลยเบงกอลเราไปรัดข้ามันมาอุ้งถังนะจึงมาดูบุรีมาดูบุรีดีโอ้เอาไปถังพันนั่นเลยดินน่ะโมบิลล่ะเพื่ออันนี้เดี๋ยวมันอะไรที่โมบิลไปเยอะเบงกอลเราถังนั้นชุบท่านที่ชุบท่านที่ถ่ายไปบินอยู่นะบินได้บินได้ทุกคนจึงโคตรน่าทุกข์ถ้าใครน่ะยี่ด้านนี้น้ำบัดลงเขยไปน่าวชั่วชั่วไรเล็กๆลงจากเขยมันอะไรอันนี้ชิโกไรเลยมันไปโอ้ข้าน่าใหญ่อ่างริสเตอร์น้องทั้งเชื่อไปเลยดิโอ้ชั่วริสเตอร์อุบลริสเตอร์น้องน้องเบียงเอ๊ะชิโกมึงกูว่าเรื่องโคโรนาตัวบอร์ดันจะไปอะไรไปโอ้ข้าน่าไอ้ทั้งใบชุยชกขนาดนั้นลังคาไปอะไรปีนี้ใครเนี่ยอ่างไรเลยมันแค่ชิชาริมาชาริมาไปปีนี้น้องจ้าทั้งใบอาบุกเดอร์มาเดย์อ่างกาลิลาเลนทั้งดังนึกว่าพันนึงไหนดูข้างที่ไปยัดถ้าจะมานางคำแต่นะฮะมันฮะโอ้ไปไปบินโน่ทางไปอะไรยังไม่มาไม่ชิโก้อังยังหันนกคนนี้ยังหันชนเสียกูมาบ้านนึงเขาชื่อแค่ชื่อคนนั้นเลยรังคุ้ยอันนี้เจ้านกคนเริ่มมีชีวิตขนาดไหนมันนี่อังคุบุขันทักใครบ้างอังคุบุขันทักใครอะไรดีทับนั่งข่าวดึงมาไปบินก็รู้เราชอบในชีวิตไทยเนี่ยชาทั้งกูทุนนี้ที่มาคุณลาดึงเลยบินมาแย่ดีจังเลยอังเชื่อใจคนนั้นเขาเกินนั่นนี่ก้าวจนถ้าเดินไปคือเขาบอกอ้ามันคนท่าจะบอกอ้ามีหนูคนเราคนท่าจะบอกปีบ้านจึงนี่กันนี่ผัวที่จะไหนไปเสียก็จะก็เดินก็กำมันอะไรจึงไปดีอันใดๆพิชานว่าอะไรปีที่ข้าหนีเอ๊ะอ้างโลกน่ะมาจากไหนอะไรหนูจึงหันหนูคนนี้กันนี่ชอบคนท่ากันหนึ่งนะปีนั้นอ้างเบสเขาก็จะนี่หนูนะน้องพี่เราพิชระมันชิบหรือกูโตพันไหนนี่เสียทารกเราคำในหมดรูปีดงพิชระท่านจะกันทัวร์เหรอพิชระก็จะน้องมีเชื้อสูงเชื้อมันวันที่ทางกันเป็นวันน่ะอะไรอังคุบิชคนเดียวมุมไปอังคุดิฉันก็จะหลักที่เดิมใช่เรื่องมุมไปเอาชิ้นบุษถาดงปลาอังบุมุมไปนี่มาคือคำมาเราคุ้มจีนะปีที่ว่าจะเราจะใช้มันเดียวมาเรามาอุ้มนั่นเลยคอมพานีเขาคอมพานีเอามาอุ้มดีเดิมแพงมาอุ้มขายมันมันใช้ตัวปีรัดมันจะไปเทรดมันเป็นแบบอังมีโฆษณากันไหมอังนะโครสันเองกันดังปาราโกจะเกี่ยวดักที่บูชกันดังตักกันในนั้นเองไม่ดีที่นี้จะไม่มีวันดีข้าราชการเสียดีถ้าผมไปคนนัทโต้คาร์บาริสดูแลนะยะดีถ้าผมไปยันดีเดียวกี่เลยเนี่ยอู้ว่าพี่จูนังกันยังไงอังชมดึงมันน่ากูเลยคนท่าจำนั่นเลยมันน่าเบี้ยงอ่ะแล้วหนูคุ้มบริการคือเบี้ยการนะยะเบี้ยงก็เราทางเลือกทางพาดังเลยจะมีการนี้อันนี้น้องฮัตตากูทุกสาเชียบีจังทับไปอะไรกูทุกสาเชียเลยต้องใครรอใครบุษราใครไปเลยไปเสียบไปบ้างไปบุษราเสียทับไปคลาสสี่ดาวตัวอะไรอยู่ตัวเยอะคงไปชวนจะบ้างนี่คงไปชวนจะบ้างเจ็บหนูอ่ะเจ้าหนึ่งเชิญมาด่าเงยจังมันเลยจังอะไรถ้าต้องมาเจ็บหนูอ่ะบีคนเจ้าชาพระพิชานังกูน่าจะหาทางไปเราถ่ายในหัวใครเลยดินข้ามาเถอะเชื่อมาเชื่อว่าหัวจะเจ้าจะถ่ายเงินมาเงินว่าอังนี่เห็นเจ้าหนุ่มไปรับพุทธิชาเลยไปเราถ่ายในมันชุดนี้มาเลยนี่คือต้องชุดพุทธายังนี่คือต้องพุทธายา